恁多年來，盡多人都徙到都市，使致到城鄉發展毋勻。毋過有一對公婆卻同人做法無共樣，對鬧熱个新北市搬轉常住人口正203人个臺東大湖南興村。係因為佢兜認為應該愛分兩個細人仔知得自家係排灣族人。這兩公婆用排灣族同客人个愛經營餐廳，希望打幫在地風土美食，會有還較多人認識大湖。宋怡娥同蔡義昌个報導。出桌前愛準備恁多麼个料仔，也係愛煎、愛煮、愛烤，項項都無過別人个手。麼个時節該愛做麼个，餐廳廚官徐登泰，正十足樣仔輕鬆面對，完全無灶下像戰場个感覺。這個時節，灶下个一個角頭還有細阿妹騎等自行車，同佢媽媽使奶，這就係佢等屋下人平常時个生活。來了，等一下哦，還有一個是大的，哦，這個是小的。我們的部落叫魯加卡斯部落，啊，魯加卡斯，加卡斯就是九芎，魯就是很多的意思，所以魯加卡斯就是很多九芎樹的村莊。九芎的味道，啊，九芎很耐燒。 青菜、烤雞、過山蝦，用九芎樹去行，完全表現臺東大湖魯加卡斯部落个風土美食。 因為我們這邊附近的河道啊，算是原生種的東西啊，這邊附近人常常吃，類似泰國蝦啦，可是它那個螯比較，肉質比較那個類似比較Q嘛。 做等排灣族个生活，頭那戴等花圈，詳細為人客紹介這兜菜，同在地有麼个關係。佢係餐廳个女主人謝永嘉。 可是呢，排灣族的它的名字叫奇納魯，它不叫阿拜。然後呢，排灣族的呢，裡面一般傳統口味是包芋頭粉跟肉，然後也有包全小米，那裡面包肉，或者是包蝸牛。那我們呢，是小米、糯米、青木瓜絲、南瓜絲跟豬肉。那所以我們，然後因為它又柴燒時間非常的久，所以它的概念就像南部粽，已經吃不到米粒口感。 講到排灣族代表个食材，定著愛講到蛙冷、滷个生豬肉。 因為以前的肉取得很不容易，所以他捨不得吃完。那我覺得在排灣族，我覺得跟客家人有一點很大的共同點，就是他們都很會存，就是把那個肉用那個芋頭粉還有鹽、豬肉醃起來，真菌發酵，就是這個是芋頭粉醃肉。那排灣族的話就叫蛙冷。對，我覺得這個食材很能代表大武。 一品又一品个料理蓋澎湃，無論係長記、金納福，也係烤蛙冷披薩，都係實地有名个飯店做廚官个徐登泰，蓋會用西式个料理來表現原住民食材个餐點。 我們現在人在排灣族的區域，所以我們就用當地的東西，比較用原型的食物啦，不用太多的那個變化，就原味就很好吃。 它其實還是做得跟別人一般的不一樣，對吧？對吧？像金納福我也不會吃到那麼豐富啊，比如說什麼芋頭，還有它裡面有那些可能樹豆之類的味道。那整個概念，那個葉子啊，還是它的精華啦，就是還是好吃，只是它可能更多變一點吧之類的。 毋過，怕嘛蓋少人知，做等排灣族生活个謝永嘉，其實係新北市个客人。佢同排灣族个老公徐登泰，20年前在臺東認識，相互合意。 他大部分的世界都環繞在台東原住民的圈子，那我大部分呢都是在城市比較多，所以我們那時候剛剛認識的時候，覺得對方其實蠻好玩的，對對方有一點好奇的方式。後來2個月打工結束之後，我們就在一起了。大圓月胡椒。到慢食器的攤位報到即可。一個係拖油，一個係初乾。結婚過後，謝永嘉同徐登泰本身決定愛在臺北發展，仰知有細人仔過後，想法竟然有180度恁大个改變。佢等認為細人仔應該愛在部落成人長大，認識排灣族个文化。2020年熱天，兩公婆就為著細人仔歸到家鄉，兼職經營餐廳。 我只是希望我的孩子到跟我一樣的年紀的時候，對於他是哪裡的人，然後對於他的文化是清楚的。因為這件事情如果沒有在小時候放到腦袋裡，長大以後要去找尋，要花很大的成本。 沒有刻意去讓他去很注重這個，但是他在一個環境裡面，他就自己會認知，有那個認知，對。 但是在台北是完全做不到這件事。 對啊，就連找個母語的老師都可能都找不到。 同做爺哀儕準做正業頭路，兼等來做餐廳个生理，下把起擺市集，一屋四儕人對都市到偏鄉，生活乜有了蓋大个改變。 都會出去，就是都會3天啊2天，然後爸爸又很晚回來，就因為爸爸是做飯店的，然後就很晚回來，就是他要給客人做晚餐，然後他就會比較晚回來，然後回來之後呢，我們都已經睡著了，然後早上起來的時候，他就人間消失了。 又出去上班了。 對，現在呢，就是每天都跟我們混在一起。 那是不是會有比較多時間可以陪你？有嗎？哥哥說有欸。有。那你比較喜歡這樣嗎？ 我們在台東生活，孩子有兩點最大的不同。一點就是呢，他會覺得家不是一間房子，是一個區域。那第二點就是他會來到這個地方之後，看到一堆孩子，他就很自然而然地進去那一堆孩子裡。這個是在都市區的小孩不會有的行為。 回來會，他們比較有自信心，對，跟北部不一樣。北部的話，他就是會常常在同儕之間會有一點挫折啦。家長就是這樣，就是這樣，沒有，不會要求太多，然後小孩子開開心心長大就好。然後那個品德能夠正向這樣就好。 自家餐廳就係歸屋下人生活个部落廳下，望出一片又一片，蓋有大埔風土美食个料理。來到這跡个，毋單止食著料理个感動，還有屋下个心暖。